హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. ఈరోజు నా పల్సర్ 150 డబల్ డిస్క్ బండికి ఏమైందంటే, ఇది చాలా రోజులైంది ఫ్రెండ్స్. ఇది నేను బండి బయటికి తీయకుండా అట్లానే ఉండిపోవటం వల్ల కొంచెం డస్ట్ బాగా అయిపోయింది. ఇలా బండి ప్రాబ్లం ఏంటంటే ఈరోజు నేను చెప్తాను ఒకసారి. మోస్ట్లీ పల్సర్ 150 వాడే వాళ్ళందరికీ, ఏబిఎస్ ఉన్న యూజర్స్ అందరికీ ప్రాబ్లం అయితే రెక్టిఫై అవుతూనే ఉంటుంది. ఓకే, చూద్దాం. ప్రాబ్లం ఏంటంటే ఏబిఎస్ సెన్సర్ ఇది. ఓకే, ఇది బోల్ట్. ఓకే, ఈ సెన్సర్ ఏమైందంటే ఈ లోపల నుంచి వచ్చే ఈ వైర్ కట్ అయిపోయింది. ఓకే, కట్ అయిపోవటం వల్ల ఏమవుతుందంటే బండిలో ఇన్స్ట్రుమెంట్ క్లచ్ మీటర్లో మనకి ఏబిఎస్ సింబల్ అట్లనే వెలుగుతుంది. అయితే ఏంది చూస్తే నేను ఈ వైర్ ఇక్కడ కట్ అయిపోయింది. అయితే ఇప్పుడు నేను ఏం చేస్తున్నానంటే ఇట్లా పెడితే ఇది టెంపరవరీగా ఉంటుంది ఫ్రెండ్స్, ఇది పర్మనెంట్గా ఉండదు. కాబట్టి నేనేం చేస్తున్నానంటే ఆన్లైన్లో నేను ఈ బిట్టు పెట్టాను. అరౌండ్ 500 రూపీస్ ఎంతో పడింది. చాలా 45 బిట్స్ ఎంతో ఉన్నాయి. ఈ నట్ వచ్చేసి 10 mm ఫ్రెండ్స్. ఇది 10 mm బోల్ట్ ఇది. నేను దీనికి ఇట్లా కప్లర్ పెట్టేసి నేను చేయటం చూడండి. ఇక్కడ 10 mm అని ఉంటుంది, అది చూడండి. ఇది ఇట్లా పెట్టేసి నేను దీన్ని తీయటం జరిగింది బోల్ట్ని. ఇప్పుడు ఏం చేస్తున్నానంటే నేను ఈ సెన్సర్ బయటికి పీకి, ఓకే, ఈ సెన్సర్ బయటికి పీకేసి నేను ఏం చేస్తున్నానంటే దీన్ని క్లీన్ చేయాలి. ఫస్ట్ ఈ సెన్సర్ని, ఏబిఎస్ సెన్సర్ని దీన్ని క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకున్నప్పుడు ఏంటంటే ఇది ఎప్పుడో రేర్ కేసులు తీస్తాం కాబట్టి రెగ్యులర్ అయితే ఇది సర్వీస్ చేయాల్సిన అవసరం లేదు. ఇప్పుడు ప్రాబ్లం వచ్చింది కాబట్టి తీసి క్లీన్ చేయాల్సి వస్తుంది. కాబట్టి తీసుకొని ఈ బ్రష్ ఉంది కదా, ఈ బ్రష్తో మనము దీన్ని క్లీన్ చేసుకోవాలి. నీట్గా క్లీన్ చేసి మనము ఈ టేప్ వేసుకుంటే మనకి ఆ సింబల్ పోద్ది. ఓకే రైట్, నేను ఇదంతా చేసి మీకు లాస్ట్గా అవుట్పుట్ ఇస్తాను ఫ్రెండ్స్. ఎలా ఉంది రివ్యూ నేను ఒకసారి అవుట్పుట్ చేసి మీకు ఇస్తాను. థ్యాంక్ యూ. ఓకే ఫ్రెండ్స్, కంప్లీట్ అయిపోయింది. ఇప్పుడు ఒకసారి ట్రైల్ వేసి చూద్దాం. వెహికల్లో ఇన్స్ట్రుమెంట్ క్లచ్ మీటర్లో మనకి ఏబిఎస్ సింబల్ అట్లానే స్టే అయ్యి వెలుగుతుందో లేదో ఒకసారి చూద్దాం. ఒకసారి ట్రైల్ వేద్దాం బండిని. 5 స్పీడ్ అంటే 5 స్పీడ్ దాటగానే ఆగిపోవాలి. చూద్దాం, చెక్ చేద్దాం ఒకసారి. వావ్, ఎక్సలెంట్, వెళ్ళిపోయింది ఫ్రెండ్స్. ఓకే, ఎక్సలెంట్. అది అట్లా స్టే అవ్వటం వల్ల ఏమైందంటే మనకి ఏబిఎస్ అనేది యాక్టివ్ కాదు. ఇన్ కేసులో ఒకవేళ మనము ఒక 60-70 స్పీడ్లో క్రూజ్ చేసేటప్పుడు సడన్గా ఏమైనా విలేజ్లో గేదెలు కానీ లేకపోతే బండ్లు కానీ వచ్చినప్పుడు ప్రాబ్లం ఏంటంటే మనం ఎక్కువ ఫ్రంట్ బ్రేక్ యూజ్ చేస్తాం. డిస్క్ యూజ్ చేసినప్పుడు ఏమైందంటే ఒకవేళ ఏబిఎస్ నాన్ ఏబిఎస్ అయితే ఏమైందంటే బండి స్కిడ్ అయిపోద్ది. అది ఏబిఎస్ అయితే ఏం చేస్తుందంటే ముందు టైర్ని స్కిప్ కాకుండా సెన్సర్ గట్టిగా ఆఫ్ చేస్తుంది. కాబట్టి ఏబిఎస్ ఉన్న వెహికల్స్ ఏ బండి అయినా సరే ఈ ఏబిఎస్ లైట్ వెలుగుతుందో లేదో చూసుకొని బండ్లు తీసుకోవాలి. బయటికి తీసుకున్నప్పుడు ఏమైందంటే మనకి సేఫ్ అండ్ సెక్యూర్. ఏబిఎస్ ఫుల్ ఫామ్ ఏంటంటే ఫ్రెండ్స్, యాంటీ బ్రేకింగ్ సిస్టమ్ అని అర్థం. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.